ބަސް އަހާގެން. ތިހެންތަ ނަޔާ ބަސް އަހަނީ؟ އެހެންވީމާ، ބަސް އަހަނީ ކިހިނެއްތޯ ބަލާލަން ހިނގާ. ޔޫކޭޖީ އެފްގެ ކުދިން ހުށައަޅާދޭ ރިވެން ބަލާލަން. އެކަން ކުރީ މިކަން ކުރީ. ރަނގަޅު އެއްގޮތެއްވެސް ނެތް. މިހާރު ދެން ނެތް ކުޅެލެވޭކަށްވެސް، ފެންފޮދެއް ބޯލެވޭކަށްވެސް. ކޮއްކޮ، ކޮއްކޮ، ހާދަ ރުޅިއައިސްފަހެން ހީވޭ. ނިކަން އަޢޫޛު ކިޔާލާފަ އިށީނދެބަލަ. أعوذ بالله من الشيطان الرجيم. ދެން ނިކަން ބުނެބަލަ، ވެގެން ތިއުޅޭ ގޮތެއް. ދައްތަ ބުނާކަށް މިއަދު މިހާރު ހަތަރު މީހުން ބުނެފި އަޅުގަނޑު ދެން ބަސްއަހަން ވެއްޖެ ނޫންހޭ. އެހެންތަ؟ އާ، ހެނދުނު ޕާކުގަ ހުރި ސްލައިޑަށް އަރަން އުޅެނިކޮށް، ފަހަތުގަ ހުރި ކުއްޖާ ބުނީ ލީލާ ބަސްއަހާބަލާށޭ. ގެއަށް އައިސް ފެންބޯ އުޅެނިކޮށް، ދައްތަ ބުނެފި ލީލާ އަނެއްކާވެސް ބަސްއަހަން ހަނދާން ނެތުނީހޭ. އެހެންތަ؟ ދެން ކާކު ބުނީ ލީލާ ގާތުގަ ބަސްއަހަން؟ ދެން އަޅުގަނޑުގެ ކުޑަ ކާރު ނުފެނިގެން ދެރަވެގެން ދަނިކޮށް، ބައްޕަ ބުނުއްވައިފި ލީލާ ދެން ބަސްއަހާބަލާށޭ. ދެން ހަމަ ދެންމެ މަންމަ ޤުރުއާން ކިޔަވާށޭ ބުނީމަ، ވަގުތުން ހަތިމް ހިފައިގެން ކިޔަވަން ފެށި ތަނާ މަންމަ ބުނުއްވީ ލީލާ ކޮންއިރަކުންހޭ ބަސްއަހާނީ. އަޅެ ދައްތަ ބުނެބަ، ބަސް މީ ކިހިނެއް އަހާ އެއްޗެއްތަ؟ އެހެންވީމާ ލީލާ ތިއުޅެނީ ބަސްއަހަން ނޭގިގެން ދޯ؟ އެހެންތާ މިވީ ދޯ؟ ތީ ކޯޗެއް ދައްތާ؟ މީ ރިމޯޓެއް. މިއުޅެނީ ލީލާ ތިކުރި ސުވާލުގެ ޖަވާބު ދޭން ވެގެން. އެހެންތަ؟ މީގެތަ ބަސްއަހާ ގޮތް ލިޔެފަ އޮތީ؟ ނޫނޭ، ބަސް އެއީ މީހުން ދޭ ހެޔޮ ނަސޭހަތް. ބަސް އެހުމަކީ އެ ވާހަކަ އަޑުއަހާ ގަބޫލުކުރުން. އަޅުގަނޑު ހުރިހާ ބަހެއްވެސް އަހަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުގެ ކަންފަތް ހަމަ ރަނގަޅު. ހިނގާ މިއަދު ހެނދުނު ޕާކަށް ދިޔަ ހިސާބުން ފަށަމާ. ލީލާ ބަލާބަ، ލީލާޔަށް ސްލައިޑަށް އަރަން އުޅެވުނު ގޮތް. ހުރިހާ ކުދިން ވެސް ލައިންގަ ތިބި ތަރުތީބުން ސްލައިޑަށް އަރާނެ އިނގޭ. ލީލާ ބަސްއަހާށޭ ބުންޏެއްނު ހުރިހާ ކުދިން ވެސް. ތެދެއް ލީލާ، ބަސްއަހާބަލަ. ދެން އަޅެ ލީލާ. ލީލާ އިވުނު ދޯ ސްލައިޑަށް އަރާނީ ލައިން ތަރުތީބުންނޭ ބުނި އަޑު؟ ލައްބަ، އިވުނު ހަމަ ބަރާބަރަށް. ލީލާ ބަސްއެހިކަން މީހުންނަށް އިނގޭނީ އެބުނި ގޮތަށް އެކަން ކުރީމަ. އެނޫން ގޮތަކަށް ކޮށްފިއްޔާ އެވީ ބަސް ނޭހުނީ ކަމަށް. އޯ، އަޑު އަހާފަ އެގޮތަށް ހަދަންވެސް ވާނެ ދޯ؟ އެހެންވެ ދޯ އައިޝާ އެހާ ރުޅިއައިސްފަ އެހުރީ. އާ، އެހެން ދޯ ވާނީ. އައިޝާ ސްލައިޑަށް އަރަން އޮތް ފުރުސަތުގަ ލައިންގެ މާ ފަހަތުގަ ހުރެފަ ލީލާ އައިސް އެރީމަ ވާނެ ދޯ އެހެން. ދައްތާ، ތި ރިމޯޓުގަ ރިވައިންޑް ބަޓަން ހުރޭތަ؟ އާ. އަޅެ ފިތާލަބަލަ. ދެން ޕްލޭ ކޮށްލަ. ލީލާ ހާދަ ބަސްއަހައޭ. އާ، އެއީ ލީލާ ބަސްއެހީމަ ކަން ވާނެ ގޮތަކީ. އަޅެ ބުނެބަލަ ދައްތާ، ދެން އަޅުގަނޑު ފެންބޮއީމަ ދައްތަ ކީއްވެތަ ބަސްއަހަން ހަނދާން ނެތުނީހޭ އެބުނީ؟ ހިނގާ، ލީލާ ފެންބޮއީ ކިހިނެއްތޯ ބަލަމާ. ދައްތާ، ބަލާބަލަ ލީލާ އުޅޭ ގޮތެއް. އަބަދު އެހެން އުޅެނީ. ލީލާ، އެކަމަކު ވާ، އަނެއްކާވެސް ބަސްއަހަން ހަނދާން ނެތުނީ ދޯ؟ ލީލާ ހާދަ ފެން ބޮވައިގަނެފައޭ ދޯ ހުރީ. ލައްބަ، ކޮއްކޮޔާއެކު ރޭސް ޖަހާލިއިރު. ދައްތަ ރިވެންކޮށްފަ ޖައްސަބަލަ ލީލާ ބަސްއެހީމަ ފެންބޯގޮތް ބަލާލަން. ބިސްމިއްލާ. ލީލާ ހާދަ ބަސްއަހައޭ ދޯ؟ އޯ، އެއީ ދޯ ވާންވީ ގޮތަކީ. އަޅެ ދައްތަވެސް ބުނެލިނަމައެއްނު، އިށީނދެ ބިސްމިން ކިޔައިގެން ފެންބޯށޭ. ދައްތަވެސް ބުނީ ބަސްއަހަން ހަނދާން ނެތުނީއޭ ވިއްޔާ. ދެން ހިނގާ، ލީލާ ކާރު ނުފެނިގެން އުޅުނީމަ ބައްޕަ ބަސްއަހަން ބުނުންވީ ކީއްވެތޯ ބަލަމާ. ލީލާ އުޅޭ ގޮތެއް ދޯ ދެން؟ ލީލާ، ސާބަސް ލީލާޔަށް. ބަސްއަހައިގެން އުޅެބަލަ. އެއީ ދޯ ވީ ގޮތަކީ. ލައްބަ، އަޅުގަނޑު ވަރަށް ބޭނުންވާ ކާރެއް އެއީ. ބައްޕަ ކީއްވެބާ ދޯ އަޅުގަނޑު ބަސްއަހައިގެން އުޅެބަލާށޭ އެބުނުއްވީ؟ ދައްތަ ރިވައިންޑް ކޮށްލަބަލަ ނިކަން. މިހާރު އިނގިއްޖެ ދޯ ކީއްވެކަން ބައްޕަ އެހެން ބުނުއްވީ؟ ލައްބަ، ބައްޕަވެސް ކުޅޭ ތަކެތި އަޅާފަދާށޭ ބުނުއްވި ނަމައޭ އަޅުގަނޑު ހިތަށް އަރާ. ހިނގާ، ޤުރުއާން ކިޔެވި ގަޑީގަ ލީލާޔަށް އުޅެވުނު ގޮތް ބަލާލަމާ. ދަރިފުޅާ ލީލާ، އަވަހަށް އިށީނދެ ޤުރުއާން ކިޔަވަން. މިހާރު މުދައްރިސް އެ ދުރުވެ ކިޔަވަދެއްވަން ފެއްޓެވީ. ލައްބަ މަންމާ، މި ދަނީ. ހުރިހާ ކުދިންވެސް ކިޔަވަންވާނީ ލަސްލަހުން، އަކުރުތަކަށް ވިސްނައިގެން ރީތިކޮށް. ލައްބަ މުދައްރިސް. ލީލާ، ފިލާވަޅު ކިޔާލަބަލަ. بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. ލީލާ އަޅެ މުދައްރިސްގެ ބަސްއަހާބަލަ. ލީލާ ކިހިނެއް އެ ކިޔަވަނީ؟ ދައްތާ، އަޅުގަނޑު ހުރީ ވަރަށް ނިދިއައިސްފަ. އެހެންވެ އަވަސްކޮށްލީ. ދައްތާ އަޅެ ރިވައިންޑް ކޮށްލަބަލަ. ލީލާޔަށް އިނގޭ ލަހުން ކިޔަވަން ވެސް. އެހެންތަ؟ ހުރިހާ ކުދިންވެސް ކިޔަވަންވާނީ ލަސްލަހުން، އަކުރުތަކަށް ވިސްނައިގެން ރީތިކޮށް. ލައްބަ މުދައްރިސް. ލީލާ ކިޔާލަބަލަ. بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. މާޝާﷲ، ލީލާ ހާދަ ރީއްޗޭ ކިޔަވާލެއްވެސް. ކޮބާ ލީލާ، މިހާރު އިނގިއްޖެތަ ބަސްއެހުމަކީ ކޮބާކަން؟ ލައްބަ، އެއީ އެކަމެއް ކުރަން އޮންނަ އެންމެ ރަނގަޅަށް ކަންތައް ކުރުން. އާ، ބޮޑެތި މީހުން ބުނާ ބަސް އަޑުއަހާ އެގޮތަށް ކަން ކުރެވޭތޯ ބެލުން. އަޅުގަނޑު ހިތަށް އަރާ ބޮޑެތި މީހުން ވެސް އަޅުގަނޑު ބަސްނާހައޭ ނުބުނެ ރަނގަޅު ކުރަންވީ ކަމެއް ބުނާނަމޭ. ބަސްނާހައޭ ބުނީމަ އަޅުގަނޑު ހުންނަނީ ބޯ ފަޅައިގެން ދާވަރުވެފަ، ކުރެވުނު ކަމެއް ނޭނގިގެން. އެއީ ލީލާ ކުޑަވީމަ ވިސްނޭތީ. އަދި ރަނގަޅުވާނެ، އިންޝާﷲ. ދައްތާ، ތީ އެކަމު ހާދަ މޮޅު ރިމޯޓެކޭ. އަޅުގަނޑުވެސް ބޭނުން ތީގެ ރިމޯޓެއް. ލީލާގެ ސިކުނޑީގެ ވާނެ މީގެ ރިމޯޓެއް. ކޮންމެ ފަހަރަކު ވެސް ގޯސްކޮށް ކަމެއް ވީމަ ހުއްޓާލާ. ދެން އަލުން ވިސްނާލާ. ވިސްނާފަ ދެވަނަ ފަހަރަށް އެކަމެއް ކުރާއިރު އެ ގޯސްވީ ކަމެއް ރަނގަޅުކޮށްލާފަ ކުރޭ. ރިމޯޓުން ވެސް އެހެން ދޯ ވަނީ؟ ލީލާ، ދައްތަގެ މި ބައްދަލުވުމުން ވަރަށް ގިނަ ކަންތައް ދަސްވީ ކަމަށް ހީކުރަން. ދައްތަ ދެން ވަކިވެލަނީ. އެކަމަކު ބުނަން، ލީލާއަކީ ވަރަށް ބަސްއަހާ ކުއްޖެއް. ވަރަށް ބަސްއަހާ ކުއްޖެއް. ބަސްއަހާ ކުއްޖެއް. ދައްތާ، ދައްތާ، ދައްތާ. އޯ، މީ އަދި ހުވަފެނެއް. ދައްތަވެސް ރިމޯޓެއް ވެސް ނެތް. އެންމެން މިތިބީ ނިދާފަ. އަދި ކިރިޔާ މެންދަމުން އަލިވެ 3 ޖެހީ. މި ހުވަފެނުން ވަރަށް ގިނަ ކަންތައް ދަސްވެއްޖެ. ބަސްއަހަންވީ ކިހިނެއްކަން މިހާރު އެނގިއްޖެ.